เสียงเราต้องออกมาสิถูกแล้ว 네, 인사하겠습니다. 자, 안녕하세요. 가슴제이입니다. ขอทักทายก่อนนะครับสวัสดีครับครับ 사이카, 가슴제이카. 네, 바로 해보겠습니다. 타임부터. งั้นไปกันเลยนะครับเริ่มจากไทม์ครับ I don't know why you're talking